어서 오십시오. 이야기 드시오. 네, 네. 얼마나 좋습니다. 네, 네. 고맙습니다. 제가 감사드립니다. 네. 감사합니다. 오랜만에 뵙네요. 주경님 만나셨다고. 네. 그저께인가 봅니다. 예, 네. 축하드립니다. 네. 예, 예, 반갑습니다. 예. 박인준 전 네. 교수입니다. 어서 오십시오. 또 앉으시죠. 네, 어서 오세요. 네, 네. 반갑습니다. 네, 반갑습니다. 최종수 네, 소장관장. 네. 송경관장입니다. 네, 반갑습니다. 얼마 전에 제 아내 갔던 것 같은데. 예, 그때 감사합니다. 네, 반갑습니다. 네, 부참 시작하기 앞서 대통령께서 간단한 인사 말씀 주시겠습니다. 네, 제가 취임한 지 이제 한 달 남짓 됐는데, 어쨌든 제가 선거 과정에서도 걱정했던 것처럼 이제 우리 사회가 지나치게 분열적이고 대립적이고 갈등도 많이 격화되어 있어서 참 걱정입니다. 일단은 뭐 지금 한 달 동안은 조금씩 그게 봉합돼가는 모양새가 보여지기도 하는데, 그거야 뭐 또 정치 상황이 바뀌면 어떻게 될지 알 수 없는 것이고, 그래서 우리 종교 지도자 여러분들의 역할이 매우 중요한 것 같아요. 종교라고 하는 게 기본적으로 사랑과 존중을 아마 추구하는 것이라고 생각이 되는데, 어쨌든 우리 종교 지도자 여러분들의 역할이 지금보다는 더 많이 요구되는 시대가 아닌가, 그런 생각이 듭니다. 각별한 관심으로 우리 사회가 서로 존중하고 화합하고 손잡고 함께 사는 그런 합리적인 또 포용적인 세상이 될 수 있게 큰 역할 기대합니다. 환영합니다. 고맙습니다. 그러니까 정말 감회가 새롭습니다. 인수위도 없이 갑작스럽게 직무를 보게 돼서 말씀하신 대로 이제 한 달 남짓 됐는데, 여러 가지 국정 과제들과 살펴볼 것들이 많은데도 불구하고 저희 종교 지도자들을 이렇게 초청해 주셔서 감사드립니다. 사실은 저희가 종교 지도자들이 그동안 국민들의 불안한 마음을 잘 이렇게 보살피고 또 사랑과 자비로서 그걸 잘 보듬어서 좀 더 국민들을 평안하게 했어야 되는데, 그런 측면에서 보면 저희도 그 책임에서 자유롭지 못한 듯 싶습니다. 다 아시다시피 지난 7개월 동안에 근현대사적으로 가장 국난에 가까운 그런 시기였고, 이제 그럼에도 불구하고 우리 국민들께서 집단지성으로 또 이성적으로 이렇게 잘 갈무리를 좀 해준 듯 싶어서 위대한 우리 국민들이 정말 대단하구나 다시 한번 느꼈고, 그 중심에 우리 대통령님께서 그 중심에서 또 잘 국민들을 선도해 주시고, 또 지금의 결과적으로 안정된 그런 기반을 갖기 위한 대통령께서 큰 역할을 해 주셨다. 개인적으로는 굉장히 정말 눈시울이 뜨거울 정도로 감사한 마음이 들고, 이제 앞으로 지금까지 대통령께서 정말 생명의 위협을까지 받아가면서 이렇게 국민과 함께 나라의 안정된 그러한 이제 토대를 지금 마련해 왔고, 지금의 앞으로는 아마 지금까지의 그 경험과 그러한 지혜를 바탕으로 해서
우리 국민과 우리 국가를 정말 반석 위에 올려놓는 그러한 큰 영향을 발휘해 주실 것으로 이렇게 희망하고 기대하고 저희 종교인들도 대통령님과 함께 국가 국민을 위해서 정말 지금보다 더 평안한 그러한 국민들을 안정감을 줄 수 있도록 그렇게 노력하겠습니다. 그리고 대통령님께서 좀 힘드시고 어려우시더라도 국민이 좀 더 평안했으면 좋겠고 또 그보다 더 좋은 거는 우리 대통령님과 국민들이 모두 함께 행복했으면 좋겠습니다. 예, 건강하시고 우리 함께 뜻을 합해서 최고의 세계 최고의 대한민국을 만들어 주시기를 부탁드립니다. 네, 감사합니다. 네, 지혜가 담긴 말씀 감사드립니다.